హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? అందరూ బాగుండాలని కోరుకుంటున్నాను. నేను మీ కృష్ణ, మీరు చూస్తున్నది కిట్టు ట్రక్లాక్స్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, మనం ఒక బండికి వెళ్ళే ముందు మనం ఏమేమి బండిలో చెక్ చేసుకోవాలి, అలాగే మనమే ఏం జాగ్రత్తలు తీసుకోవాలి, ఎస్పెషల్లీ వెజిటబుల్ బండ్లకు వెళ్ళే వాళ్ళు ఏమేమి జాగ్రత్తలు తీసుకోవాలి అనేది ఈ వీడియోలో తెలుసుకుందాం. అందుకని ముందుగా ఈ వీడియోకి లైక్ చేసి వీడియోని పూర్తిగా చూడండి. సో ఫ్రెండ్స్, ఇప్పుడు మన ముందు ఉన్న బండి ఐచర్ ప్రో 3019 BS6 మోడల్. ఇదైతే 6 వీల్ బండి. సో ఫ్రెండ్స్, ఈ వీడియోలో నేను చెప్పదలుచుకుంది ఏమంటే, ఒక బండికి వెళ్ళే ముందు మనం ఏమేమి చెక్ చేసుకోవాలి అనేసి పాయింట్ టు పాయింట్ అయితే చెప్తాను. బాగా ఏంటండి జాగ్రత్తగా. చాలా డ్రైవర్స్కి అయితే చాలా ఉపయోగము. చూస్తున్నారు కదా, ఇంజన్లో ఏమన్నా ప్రాబ్లం ఉన్నా, అలాగే ఎక్కడైనా ఆయిల్ లీకేజెస్ ఉన్నా, బోల్ట్లు ఏమన్నా లూజ్ ఉన్నా, అక్కడ స్టీరింగ్ ఉంది కదా, స్టీరింగ్ దగ్గర ఆయిల్ అట్లా లీక్ అవుతుంటుంది. ఇది ఇంజన్ వరకు వస్తే గైస్ 3800 cc, ఇది 3800 cc ఇది. ఇక సిలిండర్స్ వచ్చేసి 4 సిలిండరు. ఇక్కడ చూస్తున్నారు కదా, ఇంజన్లో ఏమన్నా ప్రాబ్లం ఉంటే అప్పటికప్పుడే చెక్ చేసుకొని వెళ్ళాలి. ఎందుకంటే వెజిటబుల్స్ లోడ్ వెళ్ళే వాళ్ళు టైమింగ్ పెట్టాల్సి ఉంటుంది. టైమింగ్ ఎందుకంటే పచ్చిసరికి టైమింగ్ ఉంటుంది. ఇక్కడ ఇంకా వీల్ బోల్ట్ కానీ, టైర్ కానీ, టైర్లో గాలి కానీ అన్నీ చెక్ చేసుకోవాలి. ఇక్కడ అన్న వాళ్ళు అయితే MRF టైర్లు వేశారు బండికి. అలాగే మిర్రర్లు, పైన తాడు ఉందా, పట్ట, అన్ని టార్పాలు కానీ అన్నీ చూసుకోవాలి. ఇక్కడ కనిపిస్తుంది కదా సైలెన్సర్, చూడండి BS6కి ఎట్లా ఇచ్చారో. మనకి ముందు పాత బండ్లకి అయితే చక్కగా ఇచ్చి బ్యాక్ సైడ్ టైర్లు వస్తాయి కదా, దాని ముందరకైతే వచ్చేది. ఇప్పుడైతే చూస్తున్నారు కదా, ఇది BS6 మొత్తం అంతా ఫంక్షనల్, మొత్తం సైలెన్సర్లో సెన్సార్లు అన్నీ చేసిండారు. దాంట్లోనే మనకేమైనా ప్రాబ్లం ఉన్నా కూడా డాష్ బోర్డ్లో అయితే మనకు చూపిస్తుంది. ఇక్కడ చూపిస్తాను. ఇక్కడ సైడ్లో అయితే సేఫ్టీ రాడ్ పెట్టారు. ఇక్కడ కనిపిస్తుంది కదా జాయింట్ రాడ్, హబ్కి కనెక్ట్ అయి ఉంటుంది చూడండి. ఇది హౌసింగ్. ఇవన్నీ బోల్టాలన్నీ చెక్ చేసుకోవాలి మనము. హౌసింగ్ బోల్టాలు కానీ, అలాగే కట్టలు కానీ, ప్లేట్లు కానీ, ఇప్పుడు చూస్తున్నారా టైర్లు కానీ అన్నీ చెక్ చేసుకోవాలి. టైర్లు బ్యాక్ సైడ్ వచ్చేసి అన్న JK టైర్లు వేశారు. ఇక్కడ కట్లు బోల్ట్లు ఉన్నాయి కదా, అవి కానీ, చాయిసీ ఎక్కడైనా క్రాక్ వచ్చిందా అన్నీ చెక్ చేసుకుంటూ ఉండాలి. అలాగే బ్యాక్ సైడ్ వీల్ బోల్టాలు ఇప్పుడు చూస్తున్నారు కదా, ట్యూబ్ కట్టడం వల్ల ఇక్కడ అంతా పెయింట్ అంతా పోయింది. అలాగే వర్షాలు పడినప్పుడు ఏమైనా మనం బండి సైడ్లో పెట్టామంటే అక్కడ అంతా చిలుము పడుతుంది. ఎందుకంటే వెజిటబుల్ బండ్స్ అయితే ఎప్పుడూ తిరుగుతూనే ఉంటాయి కాబట్టి దానికైతే ఏం ప్రాబ్లం లేదు. అన్నీ చెక్ చేసుకోవాలి. టూల్ కిట్లో ఇక్కడ టూల్ బాక్స్ కనిపిస్తుంది కదా, టూల్ బాక్స్లో మనకి జాకీలు, రాడ్లు అన్నీ చెక్ చేసుకోవాలి. ఫ్రెండ్స్, అందరూ ఆటోమేటిక్గా ఏం చేస్తారంటే, బండి లోడ్ అయింది, డ్రైవర్కి ఇట్లా ఏమో కొద్దిగా హెల్త్ ఇష్యూ ఇవ్వడం వల్ల దిగేసి వెళ్ళిపోతుంటారు. అలాంటప్పుడు మనము బండి అంతా కరెక్ట్గానే ఉంటుందిలే అనేసి వెళ్ళిపోయారంటే చాలా ప్రాబ్లమ్స్ వస్తాయి మధ్యలో. మనకి బండి తోలడానికి కూడా కాన్ఫిడెన్స్ రాదు. అందుకోసం నేను చెప్తున్నాను, ఏ బండి అన్నా కానీ ఒక 10 నిమిషాల్లో చెక్ చేసేయచ్చు. అబ్బా అంటే ఈ వీడియో మీరు ఎంతసేపు చూస్తారో, అబ్బా అంటే ఒక 10 నుంచి ఒక 12 నిమిషాలు ఉంటుంది. ఆ 12 నిమిషాల్లో మనం బండి అంతా చెక్ చేసేయచ్చు ఒక రౌండ్ వేసినామంటే. అలాగే ఇక్కడ చూస్తున్నారు కదా, బ్యాక్ సైడ్ లైట్లు అన్నీ పడుతున్నాయో లేదా చెక్ చేసుకోవాలి. ఇక్కడ చూస్తున్నారా అన్నవాళ్ళు, చూడండి ఎన్ని లైట్లు పెట్టించారు బ్యాక్ సైడ్. ఇవి నైట్ టైంలో అయితే బాగుంటుంది. నేను నైట్ టైంలో కూడా మళ్ళీ చూపిస్తాను. వెనకాల బ్యాక్ సైడ్ అంతా మొత్తము డోర్లు కానీ, డోర్ లాక్లు కానీ అన్నీ చెక్ చేసుకోవాలి. లోపల అలాగే తొట్టి కూడా బాగుందా లేదా చూసుకోవాలి. నెక్స్ట్ వచ్చేసి మనకి స్టెప్నీ టైరు బ్యాక్ సైడ్ ఇస్తారు దీనికి, సెంటర్లో చూపిస్తాను. ఇక్కడ కనిపిస్తుంది కదా, ఇది వచ్చేసి స్టెప్నీ టైరు, ఎక్స్ట్రా టైరు. అది కూడా దాంట్లో గాలి ఉందా లేదా చెక్ చేసుకోవాలి. ఎప్పుడు ఫిక్స్ చేశారో కూడా తెలిసిండదు మనకి. అవన్నీ చెక్ చేసుకొని ఈ బండి MT వచ్చేసి 6500 kgలు అయితే ఉంటుంది, అంటే 6.5 టన్ను. ఇంకా లోడింగ్ కెపాసిటీ అయితే 13 టన్నులు అయితే పాస్ అవుతుంది. సో ఫ్రెండ్స్, ఇక్కడ చూస్తున్నారు కదా హౌసింగ్కి అక్కడక్కడ లీకేజ్ ఉంటాయి, అవి చెక్ చేసుకోవాలి. అలాగే స్టెప్ని బిగించినప్పుడు బోల్టాలు కరెక్ట్గా వేసారో లేదా చెక్ చేసుకోవాలి. నేనైతే ఒకసారి అయితే ఒక ట్రిప్లో మన స్టెప్నీ టైర్ అయితే వెళ్ళిపోయింది. మళ్ళీ వెనక్కి పోయి తీసుకున్నందుకు ఒక టీ షాప్ దగ్గర అయితే పెట్టున్నారు. స్టెప్నీ టైరు రారిపోయింది. దాన్ని మళ్ళీ నేను మూట్ల మీద వేసుకొని చాలా ఇబ్బంది పడాల్సి వస్తుంది. అది ప్రతి ట్రిప్లోనూ చెక్ చేసుకుంటూ ఉండాలి. ఇక్కడ బకెట్ తగిలించుకుంటే కొక్కి ఇచ్చారు కానీ బకెట్ అయితే లేదు. ఇంకా బండి వచ్చేసి ఇలా అయితే ఉంటుంది మనకి సైడు. ఇప్పుడైతే MT ఉన్నది. లోడింగ్కి అయితే వచ్చాము మనము. మొత్తము టైర్లు అన్నీ చెక్ చేసుకుంటూ ఉండాలి. ప్రతిదీ బోల్టు అన్నీ చెక్ చేసుకుంటేనే మనకి ట్రిప్లో ఏం ప్రాబ్లమ్స్ లేకుండా ఉంటుంది. అందుకోసం నేను చెప్తున్నాను ఏవేవి చెక్ చేసుకోవాలి మెయిన్గా అనేసి. ఇక్కడ హబ్లో ఇది మామూలుగా ఆయిల్ కూడా లీక్ అవుతూ ఉంటుంది. అన్నీ చెక్ చేసుకొని రెడీ చేయించుకొని వెళ్ళాలి. లేదంటే కూడా మధ్యలో ప్రాబ్లమ్స్ వచ్చినాయంటే ఎవ్వరు ఉండరు.
అలాంటి టైంలో ప్రాబ్లం అవుతుంది. ఇక్కడ వచ్చేసి మనకి డీజిల్ ట్యాంక్ ఇది చూస్తున్నారు కదా, అక్కడ సెన్సార్లు మొత్తం అంతా సెన్సార్లే. BS6 అంటే సెన్సార్లు, ఇంకేముండదు. మెయిన్ అదే యాడ్ బ్లూ. ఇక్కడ చూడండి, ఇక్కడ ట్యాంక్ కింద మనకి ఏమైనా లీకేజ్లు ఉన్నాయో కూడా చెక్ చేసుకోవాలి డీజిల్. ఎందుకంటే మనం ఎక్కడైనా పార్కింగ్లో బండి పెట్టేసి అలా వెళ్ళామంటే పెట్రోల్ దొంగతనము, డీజిల్ దొంగతనం అలా చేస్తూ ఉంటారు. ఇది వచ్చేసి యాడ్ బ్లూ. మనకి యాడ్ బ్లూ లేకపోతే ఈ బండి అస్సలు నడవదు. ఈ యాడ్ బ్లూ కూడా పోయాలి. ఇది వచ్చేసి ఆయిల్ ఫిల్టర్లో, ఆ పక్క డీజిల్ ఫిల్టర్ ఉన్నది కదా, ఇదంతా మనకి ఎప్పుడన్నా డీజిల్ తక్కువగా ఉన్నప్పుడు ఇలా పంపు కొడితే కన్నా, ఇది ఇక్కడ చూస్తున్నారు కదా బ్లాక్ కలర్లో, పంపు కొడితే మళ్ళీ మనకి కొద్దిగా ఎయిర్ పట్టుకుని ఉంటుంది కదా, ఎయిర్ అంతా వెళ్ళిపోయి మామూలుగా అయితే వర్క్ అవుతుంది. ఇంకా వచ్చేసి ఇది బ్యాటరీలో మనకి 3015 అయితే సింగిల్ బ్యాటరీ ఉంటుంది, దీనికి 3019 కదా, దీనికి వచ్చేసి డబుల్ బ్యాటరీ. చూడండి 2 బ్యాటరీలు ఇచ్చారు. ఇంకా ఇది ఆఫ్ ఆన్ చేసుకోవడానికి కరెంట్ని. ఎందుకంటే ఇప్పుడు వెల్డింగ్ చేసేటప్పుడు మనము అప్పుడప్పుడు ప్లగ్లు తీసేయండి అంటూ ఉంటారు, అలాంటి అవసరమే లేదు. దీంట్లో ఆన్ ఆఫ్ అక్కడే చేసుకోవచ్చు. ఇది వచ్చేసి మనకి కూలెంట్ ఆయిల్ పోస్తారు కదా రేడియేటర్కి, దానిలాగే ఇక్కడ ఇచ్చారు కూలెంట్. ఇంకా ఇది వచ్చేసి క్యాబిన్ లాకులు, అది తీసి క్యాబిన్ ఇట్లా లాగి పైకి ఎత్తినామంటే పైన క్యాబిన్ లేచిపోతుంది. ఇది కూడా బాగా ఇచ్చారు. అవి లాకులు కూడా చెక్ చేసుకుంటూ ఉండాలి, కొన్ని సరిగ్గా ఫిక్స్ చేసిండ్రు. ఇంకా ఆయిల్స్, ఇంజిన్ ఆయిల్ అయితే ఇక్కడ చెక్ చేయొచ్చు మనము. ఇక్కడ ఇచ్చారు చూడండి లెఫ్ట్ సైడ్లో, ఇక్కడ నేను పట్టుకున్నాను కదా, ఇది ఆయిల్ చెక్ చేయడానికి. ఆయిల్ అయితే నార్మల్గా చెక్ చేస్తూ ఉంటారు, మనము చెక్ చేసుకోవాలి, తక్కువ ఉంటే పోసుకోవాలి. ఇక్కడ చూడండి, ఇది వచ్చేసి ఎయిర్ ట్యాంకులు, కింద 2 కనిపిస్తున్నాయి కదా, ఇవైతే మనకి ఎయిర్ ట్యాంకులు. ఇది వచ్చేసి ఎయిర్ బ్రేక్స్తో వర్క్ అవుతుంది బండి. ఆల్మోస్ట్ గైస్ అన్నీ చెక్ చేసుకున్న తర్వాతే బండి ఎక్కండి, లేదంటే ఎక్కకండి. ఓనర్తో అడగండి ఇట్లా ప్రాబ్లం ఉంది అనేసి, లేదంటే బండి పెట్టద్దండి లోడింగ్కి. చాలా ప్రాబ్లమ్స్ ఉంటాయి వెజిటబుల్ బండ్లు అయితే. ఎందుకంటే మేము చాలా వరకు ప్రాబ్లమ్స్ ఫేస్ చేసాం కాబట్టి చెప్తున్నాను. ఫ్రంట్ సైడ్ వీల్ బోల్టాలు అయితే అన్నీ కరెక్ట్గానే ఉన్నాయి. ఫ్రంట్ సైడ్ వచ్చేసి బటన్ అయితే మనకి చక్కగా వేసినారు. ఇంకా ఫ్రంట్ సైడ్ ఇవి రాడ్లు ఉంటాయి కదా, ఎండ్ రాడ్లు అలాగే అన్నీ చెక్ చేసుకుంటూ ఉండాలి. సస్పెన్షన్ కానీ, చాయిసీ బోల్డ్లు మెయిన్. సో ఫ్రెండ్స్, ఇక్కడ చూడండి మొత్తం ఇది అయితే బండి 3019. నాకు తెలిసింది అయితే చెప్పాను ఫ్రెండ్స్, ఏమన్నా మిస్టేక్ చెప్పి ఉంటే కామెంట్ చేయండి. ఇంకా ఈ బండిని అయితే మనము డ్రైవ్ చేద్దాము. అలాగే లోపల కూడా చూపిస్తాను ఒకసారి. లోపలికైతే ఇలా ఎంటర్ అవ్వాలి. ఇక్కడ చూడండి, బండి మనం ఇప్పుడే గైస్ ఎక్కిండేది, అందుకోసమనే కొద్దిగా నీట్గా లేదు, ఏమనుకోకండి. ఇంకా ఇది వచ్చేసి ఐచర్ లోగో, డాష్ బోర్డు. ఇంకా ఈ బండిలో వచ్చేసి ఛార్జింగ్ పెట్టుకోవడానికి ఛార్జరు, అలాగే పాటలు పెట్టుకోవడానికి డివిడి ప్లేయరు. ఇదంతా డాష్ బోర్డ్ అయితే మన 3015లో ఎలా ఉందో అలాగే ఉంటుంది. ఇంకా దీంట్లో సెంటర్లో లైట్ అయితే పెట్టారు అన్నోళ్ళు. ఇక్కడ అంతా ఈ సైడ్లో మిర్రర్లు కనిపిస్తున్నాయి కదా, సైడ్ మిర్రర్లు. అలాగే ఇది వచ్చేసి మన ఫ్రంట్ టైర్ దగ్గర ఎవరన్నా నిలబడుకున్నా కూడా లెఫ్ట్ సైడ్లో బాగా కనిపిస్తుంది. ఇంకా ఇప్పుడు ఫ్యూచర్ చాలా పెరిగిపోయాయి. ఇది ఆరను, ఇది వచ్చేసి తమిళనాడు ఆరన్లో ఇక్కడ అడ్జస్ట్ చేసుకోవచ్చు మనము. ఇంకా ఇది వచ్చేసి స్పీడ్ లాక్ చేసుకోవచ్చు మనము. ఇంకా స్విచ్లు అంతా ఇవంతా నార్మలే, ఇక అంతా తెలిసిండేదే. చూడండి డాష్ బోర్డ్ లుక్ అయితే చాలా బాగుంది. దీని గురించి చెప్తాను నేను. లైటింగ్ అయితే మనకి మైలేజ్ వచ్చేటప్పుడు గ్రీన్ కలర్లో వెలుగుతాయి, మైలేజ్ పోతుంది అనేటప్పుడు బ్లూ కలర్లో లైట్స్ అయితే వెలుగుతాయి. నేను అన్నీ పూర్తిగా చూపిస్తాను. ఇంకా నెక్స్ట్ ట్రిప్ అయితే మనము స్టార్ట్ చేస్తాం కాబట్టి అప్పుడైతే అన్ని రన్నింగ్లో మాట్లాడదాము. కానీ వాళ్ళు అయితే ఇది ఒక మ్యాట్ వేశారు కింద చూడండి, గ్రౌండ్ మ్యాట్ అయితే రెడ్ కలర్ వేశారు. నీట్గా ఉంది బండి అయితే, చాలా బాగా నీట్గా పెట్టారు బండి. లైట్ ఆఫ్ చేద్దాము. ఇవి డోర్లు ఓపెన్ చేసినప్పుడు లైట్లు అయితే ఆన్ అవుతాయి. ఇప్పుడు చూస్తున్నారు కదా డబుల్ క్యాబిన్, బాగా ఇద్దరు అయితే బాగా స్టే చేయొచ్చు. అక్కడ కనిపిస్తున్నది యాడ్ బ్లూ. అది యాడ్ బ్లూ మనం పోయాలి, ఆల్రెడీ కొద్దిగా తగ్గింది. ఇంకా మనకి ఈ బండ్ల గేర్లు వచ్చేసి 6 గేరు, రివర్స్ కలిపితే 7 గేర్స్గా యూస్ చేసుకోవచ్చు. సింగిల్ నోట్లు ఇది. ఇంకా హ్యాండ్ బ్రేక్ ఇది మనకి. ఇప్పుడు పార్కింగ్లో ఉంది కాబట్టి బండి మనకి హ్యాండ్ బ్రేక్ అయితే ఎత్తేసాము. ఇది మామూలుగా 1114లో మనకి స్టీరింగ్ అంతగా నచ్చదు, కానీ నాకు
సింగిల్ క్యాబిన్లో. డబుల్ క్యాబిన్ స్టీరింగ్ అయితే బాగుంటుంది స్మూత్గా. ఇంకా ఛార్జింగ్ 24 వోల్ట్స్ ఇచ్చాడు, డబుల్ బ్యాటరీ కాబట్టి. సింగిల్ బ్యాటరీ అంటే మనకి 12 వోల్ట్స్. ఇక్కడ వచ్చేసి ఎయిర్ బ్లో, అది మనకి గాలి బాగా వస్తుంది. ఇది వచ్చేసి మనకి ఎక్స్ట్రా లైట్లు అన్నమాట. ఎక్స్ట్రా లైట్లు లేకపోతే చాలా కష్టం నైట్లో తోలడానికి. వాడు కంపెనీ ఇచ్చే లైట్లతో అయితే మనము అసలుకి లైటింగ్గా ఉండదు. ఇక రైట్ సైడ్ డోర్లో ఏమేమి ఇచ్చారంటే ఇక్కడ చూడండి, పట్టుకొని ఇట్లా డోర్ వేసుకోవడానికి, అలాగే ఏమన్నా టోల్ గేట్ బిల్లులు అవి పెట్టుకోవడానికి అయితే ఆ పౌచ్ ఇచ్చాడు, చిన్న బాక్స్. ఇంకా ఇదైతే మిర్రర్, మనం పైకి కిందికి అడ్జస్ట్ చేసుకోవచ్చు. రైట్ సైడ్ మిర్రరు, రైట్ సైడ్ ఇట్లా అయితే ఉంటుంది ఫ్రెండ్స్ మనకి. ఇంకా మనము బండి స్టార్ట్ చేసి చూద్దాము. గాయస్, హైదరాబాద్లో వేడి అయితే చాలా ఎక్కువగా ఉంది. నాకైతే ఏసీలో ఉండి బెంగళూరులో ఇప్పుడు బండికి వచ్చింటే చాలా వేడిగా ఉంది. చూస్తున్నారు కదా ఎండ ఎట్లా కొడుతూ ఉందో. మధ్యాహ్నం 2 గంటలు అయితే అవుతుంది టైము. లోడింగ్కి అయితే వచ్చాము ఇప్పుడు. సో ఫ్రెండ్స్, ఈ వీడియో తర్వాత మన ట్రావెలింగ్ వీడియోస్ అయితే కంటిన్యూగా వస్తూ ఉంటాయి. మీరు చేయాల్సిందల్లా ఒకటే సపోర్ట్ చేయాలి. ఇంకా మనం మెయిన్గా చెక్ చేసుకోవాల్సినవి బండి డాక్యుమెంట్స్, ఇన్సూరెన్స్ కానీ, అలాగే రోడ్ ట్యాక్స్లు కానీ, బండి ఎఫ్సీ కానీ, ఇలా ఏమేమి ఉన్నాయో బండి డాక్యుమెంట్స్ అన్నీ చెక్ చేసుకున్న తర్వాతే బండి తీయండి. మెయిన్గా ఓనర్లకు కూడా తెలియదు, ఎందుకంటే ఓనర్లో 2-3 బండ్లు పెట్టుకుంటారు, వాళ్ళకు కూడా తెలియదు. మనమే చెక్ చేసుకొని అన్నీ చెప్తూ ఉండాలి. ఇంకా స్పీడోమీటర్ ఆన్ చేసి మనకి చూస్తున్నారు కదా హైచర్ లోగో, అలాగే వెల్కమ్ ఏం బోర్డు, మీటర్ చూసారు ఎంత కలర్ఫుల్గా ఉందో. 3015 కంటే దీంట్లో కలర్ఫుల్గా బాగా ఇచ్చారు. ఇప్పుడు బండి అయితే స్టార్ట్ చేద్దాము. సౌండ్ ఎట్లుందో చెప్పండి. అలాగే ఇక్కడ ఎయిర్ ట్యాంకులు ఉన్నాయి కదా, ఎయిర్ ప్రెజర్ అన్నీ చెక్ చేసుకుంటా ఉండాలి. డీజిల్ ఎంత ఉంది, అలాగే ఇంజిన్ హీట్ ఎంత ఉన్నది, మొత్తం అన్నీ చెక్ చేసుకోవాలి. ఇక్కడ చూస్తున్నారు కదా పి అని చూపిస్తుంది మన డాష్బోర్డ్లో, పి అలాగే ఏబిఎస్ అని. ఇప్పుడు పార్కింగ్లో ఉంది కాబట్టి బండి నిలబెట్టినాం కాబట్టి మనం హ్యాండ్ బ్రేక్ వేసాము, అందుకని ఇక్కడైతే పి అని చూపిస్తుంది. ఇంక అలాగే ఫ్రంట్ లైట్లు కూడా చెక్ చేసుకోవాలి, ఎందుకంటే వెజిటబుల్ వెహికల్స్ నైట్లో ఎక్కువగా ట్రావెల్ చేస్తుంటాయి. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకొని మీ ఫ్రెండ్స్తో కూడా షేర్ చేసుకోండి. సో నెక్స్ట్ వీడియోలో కలుసుకుందాం. బాయ్ బాయ్, జై హింద్, జై భారత్. ఎప్పుడూ హ్యాపీగా ఉండండి, సేఫ్గా డ్రైవ్ చేయండి.